30 މިނިޓް. 29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް އަޑުއެހުންތެރިންނަށް މަރުޙަބާ. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ބައްދަލުކޮށްލަނީ ތިޔަބޭފުޅުންނާ އެކީގަ މި ހިތްގައިމު ވަގުތު ކޮންމެސް މައުޟޫޢަކާ އަލިއަޅުވާލަން ވާހަކަ ދައްކަން ގަސްތުކޮށްގެން. އެގޮތުން މިއަދު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އަޅުގަނޑުމެންގެ ޝޭޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޖްވަދު. ކިހިނެއް އަޖްވަދު؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ޝޭޚް، މި އަޅުގަނޑުމެންގެ މި ބައެއް ޕްރޮގްރާމްތަކުގަ މި ދެން ބައެއް ފަހަރު ކޮންޓިނިއު ނުވާގޮތް ވެސް އެބަ ވޭ. މި ހާލަތަށް ދިމާވެގެން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް އެކަމް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ މި 29 ޕްރޮގްރާމް މި ގެންނަމުން އައި އިރުގަ މި އެކި އެކި މީޑިއާ ޕްލެޓްފޯމްތަކުގެ މި ހަމަ ބެލުންތެރިން އަޑުއެހުންތެރިންގެ ޝައުގުވެރިކަން އެބަ ހުރި. ދެން ހަމަ އެއާއެކީގަ ޕޮޒިޓިވް ވެސް އަދި ނެގެޓިވް ވާހަކަ ވެސް އެބަ އާދެ. ދެން އެ އަޅުގަނޑުމެން ކޮންމެ ގޮތެއް ވިޔަސް ފާޑު ކިޔުން ވެސް އެބަ ކިޔަން. އޭގެ ހައްލުގެ ވާހަކަ ވެސް އެބަ ދައްކަން. ދެން މި މުޖުތަމަޢުގަ އޮންނަ މިކަހަލަ ކަންކަމާ އާންމުކޮށް މި ވާހަކަ ދެކެވެނީ އަޅުގަނޑުމެންނަށް ވެސް އޭގެ ކޮންމެސް ހެވެއް ހެޔޮ ސައިޑެއް ދެއްކޭތޯ، އޭގެ ދީނީ ގޮތުން ކޮން ކަހަލަ ކަމެއްތޯ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. އެހެންނު؟ މި ޕްރޮގްރާމްގެ މައިގަނޑު މަގްސަދަކީ ސީ. ޝޭޚް، މިއަދު ޕްރޮގްރާމް ފެށުމުގެ ކުރިން މި ހަމަ ސުވާލެއް އިނގޭތޯ؟ ހަމަ އައިސް ސުވާލެއް މީ. މީ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން މި ކުރާވެސް ސުވާލެއް، ވަރަށް މުހިއްމު ސުވާލެއް. މި ސުވާލަކީ ކައިވެންޏެއް ކޮށްގެން އުޅޭ ދެމަފިރިޔަކު މިސާލަކަށް ފިރިހެން މީހާޔާ އަންހެން މީހާ ދޭތެރޭގަ ދެން ހިތްހަމަ ނުޖެހުމެއްގެ ތެރޭ މިސާލަކަށް މި ބުނަނީ ފިރިހެން މީހާ ނުރުހޭ ކަމަކަށް މި ބުނަނީ. މިސާލަކަށް ބުނެފާނެ ނުދެއްޗޭ މިވެނި މީހަކާއެކީ. އެ ސުވާލު މާ ގިނައިން ތަކުރާރު ކުރީމަ ބުނޭ، ދެން ތިމަންނަޔާ ތި ސުވާލު ކޮށްފިއްޔާމު ތިމަންނަގެ އަނތްބަކަށް ކަލޭ ނުވާނެ. ނޫނީ ތިމަންނަޔާ ކަލެޔާ އޮތް ގުޅުން ދެން އެހިސާބުން ނިމުނީ. ދެމަފިރިކަމުގެ ގުޅުން ނިމުނީ. މާނައަކީ އެއީ ވަރީވުން އޭގަ ހިމެނޭނެ ހެއްޔޭ، މި ކިހާ ސީރިއަސް ކަމެއް ހެއްޔޭ، އެހެން ޝަރުތު ކުރުން އެކަހަލަ ގޮތަކަށް. އަދި މިހާރު މި އުފެދޭ ސުވާލަކީ އަސްލު އެ ކައިވެނި ވަރި ކުރުމުގަ ތަޢުލީޤު ކުރުން، އެއްޗަކަށް ނުވަތަ ކަމަކަށް އަޅުވާފަ ވަރީގެ ބަސް ބުނުން. މީ ހަމަ ވަރަށް އާންމު ކަމެއް. މީގަ އަނެއް ޝިފާއު އަޖްވަދު އަޅުގަނޑުމެން ވިސްނާލެވޭ ކަމަކީ ދެ މީހަކު އަސްލު ރުޅި އަންނަ ހާލަތުގަ ހިނގާ ކަމެއް ވަރިއަކީ. ގިނަ ފަހަރަށް ހިތްހަމަ ނުޖެހުމެއްގަ ކޮންމެސް ކަހަލަ ނުތަނަވަސްކަމެއްގެ ތެރޭގަ ވަރި މި ކުރަނީ. ދެބަސްވުމެއްގަ. އެކަމަކު މި ދީނީ ގޮތުން ވަރި ކުރުމަށް ދީނުގަ ޤުރުއާންގަ ބާރުއަޅުއްވަނީ އޭނަ ހަމަޖެހިގެން ހުންނަ ހާލަތުގަ ދެމީހުން ވެސް ދެން ދިރި ނޫޅެވޭނެ ކަމަށް ނިންމާ ވަކިވާނެ ގޮތެއް މަގެއް ދައްކަވަން އިނގޭތޯ. އެއީ މި ވާހަކަ މިހެން މި ފާހަގަކޮށްލަނީ އަޅުގަނޑުމެންގެ ވަށައިން މިހިރަ އެކި އެކި ޚުރާފީ ދީންތަކުގަ ބާޠިލް އަގީދާތަކުގަ ދެމަފިރިން ބޭނުން ވިޔަސް ވަރިވެވޭނެ މަގު ނެތް. ނުވަތަ ވަރިވެވޭނެ ގޮތެއް، ވަކިވެވޭނެ ގޮތެއް ނެތް އުސޫލުތައް ދިރިއުޅުމުގެ ނިޒާމްތައް އެބަހުރި. އެކަމް އިސްލާމް ދީނުގެ ފުރިހަމަ ކަމުގެ ތެރެއިން ހިމެނޭ އަސްލު އެކީގަ އުޅެން ނިންމާތީ ދެންމުނަސް ނޫޅެވޭނެ ހާލަތެއް އައިސްނަމަ ވަކިވެގެން ދާނެ ގޮތް. އެކަމް އެއާއެކު އިނގޭ ދެންމެގަ ތި ހަމަ ސީދާ ޝިފާއު ކުރި ސުވާލު. މިސާލަކަށް އަނބިމީހާ ކައިރި ބުނަނީ ތިމަންނަ ދެން ތި ސުވާލު ކުރަންޏާމުން ތިމަންނަގެ އަނބެއް ނުހުންނާނެ. އެކަހަލަ އެއްޗެއް ނުވަތަ ދެމީހުންގެ ގުޅުން ކެނޑުނީ. ނޫނިޔާ ބޭރަށް ދެން މިވެނި ތަނަކަށް ގޮއްސިޔާމު ދެން ތިމަންނަގެ އަނބެއް ނޫނޭ ތީކީ. ޝަރުތެއް އެބަ ކުރޭ ދޯ. ޝޭޚް، ބައެއް ފަހަރަށް މިހެން ވެސް އެބަ ވޭ. އިނގޭ މި ތިޔާ ގުޅުން ހުރި ސުވާލެއް ކަންނޭނގެ މި މިސާލަކަށް ހިލޭ އަންހެނަކާ ފިރިހެން މީހާ ވާހަކަ ދައްކަނީ. ވާހަކަ ދައްކަމުން ބުނެފާނެ މި އަންހެން މީހާ އަހާފާނެ މީހަކާ އިނދެ ހުރެ، ބުނެފާނެ މީހަކާ އިނދެ ހުރެވެސް ތިމަންނަ މިހުރީ މީހަކާ އިނދެގެން ނޫން، ތިމަންނަގެ އެއްވެސް އަނބެއް ނުހުންނާނެ. މި ހާލަތުގަ ވެސް ކިހިނެއްތޯ ވާނީ؟ މިހާރު އަނެއް އެ ދެ ސުވާލު ވެސް އިނގޭތޯ މިހާރު ޝިފާ ކުރި ސުވާލުގަ އަނބިމީހާ ދިމާލަށް ބުނަނީ. ދެން ތިހިން ތި ވާހަކަ ދައްކަންޏާ ތިމަންނަގެ އަނބެއް ނޫނޭ. އަނބެއް ނޫނޭ ނުވަތަ ގުޅުން ކެނޑުނީ. އެކަމު އަޖްވަދު ތި ކުރައްވާ ސުވާލަކީ އެގޮސް އެހެން މީހެއް ކައިރި ބުނަނީ އެ. ތިމަންނަ މީހަކާ އިނދެގެނެއް ނޫނޭ މި އުޅެނީކީ. ނުވަތަ ތިމަންނަގެ އަނބެއް ނުހުންނާނެ. އެހެން ވަރަށް ތަފާތު ދެ ސިނާރިއޯ. އެކަމް މީގަ އަޅުގަނޑު އެންމެ ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއް އެބައޮވޭ ވަރިޔާ ކައިވެނީގެ ސީރިއަސް ކަމާ ބެހޭގޮތުން. އިނގޭތަ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަން، ثلاثة جدهن جد وهزلهن جد. ތިން ކަމެއް ވޭ، އެ ތިން ކަމެއްގަ ޖިއްދުގެ ޢަރަބި ބަހުގެ މާނައަކީ ސީރިއަސް. ސީރިއަސްކޮށް އެ ބުނާ ބަހަކީ ވެސް ސީރިއަސް ބަހެއް ކަމުގަ ބެލެވޭ. އަދި ސަމާސާ ބުނާ ބަސް ވެސް ދީނުގައި ބަލާނީ ސީރިއަސް ބަހެއްގެ ގޮތުގައި. އޭގެ ތެރޭގަ ދެން ޙަދީޘް ކުރަނީ އެއީ ކައިވެނިކޮށްދިނުމަށް، ވަރިކުރުމަށް، ކައިވެނި ރުޖޫޢަ ކުރުމަށް، މި ތިން ކަމެއް. އޭގެ މާނަޔަކީ މީހަކު ސަމާސާއަށް މި ބުނަނީ އޭނަ އަނބިމީހާ ދިމާލަށް، އެހެން ވެއްޖެ ތި ތިމަންނަގެ އަނބެއް ނޫނޭ، ނުވަތަ ވަރިކޮށްފީމޭ. ބުނެފިޔާމު އެއީ އަސްލު ވަރި ވާނެ ކަމެއް. ސަމާސާއެއް ބުންޏަސް. އަޅުގަނޑު މިހެން މި ދެންނެވީ ބައެއް ބޭފުޅުން އެބަ ސުވާލު ކުރޭ، ތިމަންނަ އަނބިމީހާ ދެމީހުން ހަމަ ސަމާސާއަކަށް ނުވަތަ ފިލުމެއްގަ ފެނުނު މަންޒަރެއް، ހަމަ އެ އިބާރަތުން އެގޮތަށް އެ ބަސް ބުނެލީ އެ ކޮންމެހެން ވަރިކުރުމުގެ ނިޔަތެއް ނެތޭ. ދެން އޮތީ މީގަ ވިސްނާލަން ޖެހޭ ނުކްތާއަކީ، ދީނުގަ މިއޮތީ ސަމާސާއަށް ބުންޏަސް، ވަރިކުރުމުގެ ނިޔަތެއް ނެތި ބުންޏަސް، މީ ދެން މުހިންމު ނުކްތާއެއް. ވަރީގެ ޞަރީޙަ ޢިބާރާތެއް ބުނެފިޔާ ވަރިވާނެ. އެހެން ވަރީގެ ޞަރީޙަ ޢިބާރާތަކަށް އެއްކަމެއް މިސާލަކަށް މީހަކު އޭނަގެ އަނބިމީހާ ދިމާ ބުނަނީ ތިހިރީ ވަރިކޮށްފައޭ. އެހެން ޝައްކެއް ނެތް އެކު. އެ ޝައްކެއް ނެތް ސާފު ވަރީގެ ޢިބާރާތެއް ބުނެފިނަމަ ނިޔަތަކަށް ދެން ބެލުމެއް ނެތް. މި ކުޅިވަރެއް ނޫން މީކީ. އިނގޭތޯ؟ މި ﷲ ތަޢާލާ ދެމަފިރިންގެ ދިރިއުޅުން މިއޮތީ އެ އިލާހުގެ އިސްމުފުޅުން ގުޅިގެންދާ ގުޅުމެއްގެ ގޮތުގަ. އަދި ޤުރުއާންގަ ކައިވެނި ސިފަކުރަނީ ميثاقا غليظا، ވަރަށް ވަރުގަދަވެގެންވާ ކޮންޓްރެކްޓެއް. އެހެންވީމަ ހަމަ ފިރިމީހާ ހަމަ ރުޅިއަންނައިރަށް ވަރިކުރުމާ، ނުވަތަ ދެމީހުން ސަމާސާއަށް ވަރިކުރުމާ މިފަދަ ކަންކަން ހިނގައެއް ނުވާނެ. އެހެން ވަރީގެ ޞަރީޙަ ޢިބާރާތެއް ނަމަ ދެން ނިޔަތަކަށް ވެސް ނުބެލޭނެ. ސީދާ ވަރިކޮށްފައޭ ބުނުމަށްފަހުގަ. ނުވަތަ ތިމަންނަ މީގެ ފަހުން ތި ކޮށްފިނަމަ ވަރި ވެފައި ނުވަތަ އަނބަކަށް ނުވާނެ. އެހެންވީމަ މި އަޅުގަނޑު ކުރިން ދެންނެވި ޝިފާ ކުރި ސުވާލުގަ އަނބިމީހާޔާ ދިމާލަށް ބުނަނީ މިވެނި ގޮތެއް ހަދާފިއްޔާ ދެން ތީ ތިމަންނަގެ އަނބެއް ނޫނޭ. އެހެން ވަރަށް ސާފުކޮށް އެބަ އެނގޭ ވަރިވީކަން. އެ ހިސާބުން ނިޔަތަކަށް ނުބެލެވޭނެ. އެކަމަކު މިސާލަކަށް އަޖުވަދު ތި ކުރާ ސުވާލުގަ މީހަކު މީހަކާ އިނދެގެން އުޅޭ މީހަކު ދެން އޭނަ އަނެއްކާވެސް އެހެން އަންހެނެއް ކައިރިއަށް ގޮސް ފޮނި ކަނޑާލަން ބުނަނީ ތިމަންނަ އަދި މީހަކާ ނީންނަމޭ، ތިމަންނަގެ ނުހުންނާނެ އަނބެއް. އެ މުޅިން ތަފާތު. އޭނަ އަނބިމީހާގެ ނަމެއް ވެސް އަދި އަނބިމީހަކަށް އިޝާރާތެއް ވެސް ނުކުރޭ. އޭނަ މި ދައްކާ ވާހަކައަކީ އެހެން މީހެއް ކައިރި ހަދާ ދޮގެއް. އޭތި ރަނގަޅު ކަމެކެއް ނޫން މި ދަންނަވަނީ. އެކަމަކު ވެސް އޭރަކުން ވަރިއެއް ނުވާނެ. އެކަމަކު އަޅުގަނޑު ދެން ހަމަ އަޅުގަނޑު ޕްރޮގްރާމްގެ ބައިވެރިންނަށް ދަންނަވާލަން ބޭނުންވަނީ، ޝޭހުންނަށް ގުޅާފަވެސް މި ވަރި ކައިވެނީގެ ވާހަކައިގަ އެސްއެމްއެސް އަކުން ފޯނު ކޯލަކުން މި ނުއެއް ނިންމޭނެ. އެ ނުނިންމޭނެ މި ދަންނަވަނީ ވަރިޔާ ކައިވެންޏާ ރުޖޫޢަ ކުރާ މިކަންކަމަކީ ދެމަފިރިންގެ ދެމެދުގަ ހިނގާ ކަމެއް. ކުރިން އަޅުގަނޑު މި ދެންނެވި ފަދައިން ހިތްހަމަ ނުޖެހުމާ ނުތަނަވަސް ކަމެއްގަ ހިނގާ ކަމެއްގެ ޝައްކު މި އަހަނީ. ގިނަ ފަހަރަށް ބުނާނެ ދެން ތިމަންނަ މިހެން ބުނީމަ އޭނަ އެހެން ބުންޏޭ. ފިރިމީހާ މިހެން ބުންޏޭ. ދެން މިހެން ބުނީމަ އަނެއްދުވަހު އަނެއްހެން ބުންޏޭ. ދެން މި އަންނަނީ ބުނި، ބުނި، ބުނީގެ ވާހަކަތަކެއް. ދެން އޭގަ ގިނަ ފަހަރަށް ސާފު ނުވެ. ބައެއް ފަހަރަށް އަނބިމީހާ ބުނާ ވާހަކަ ފިރިމީހާ ބުނާ ނޫނެކޭ ތިހެނެއް ނޫނޭ ތިމަންނަ ބުނެ. ނޫނޭ ނުބުނަމޭ ވެސް. އެހެންވީމަ އަސްލު ވަރި ކޮށްފިކަމަށް ޝައްކުވާ ހިސާބު ނުވަތަ ވަރި ކޮށްފި ނަމަ، ކޯޓަށް މައްސަލަ ހުށަހަޅާ އެ ވަރި ސާބިތު ކުރަންޖެހޭ. އެއީ އަޅުގަނޑު އެބަ ދަންނަ ހަމަ ޕާސަނަލް އެކްސްޕީރިއެންސް މި ވަރި ކައިވެނީގެ ސުވާލު ކުރާ ބޭފުޅުން ތެރޭ އެބައުޅޭ ދެތިން ހަތަރު ފަހަރަށް ވަރިވެގެންދާ އަދި ފުރަތަމަ އެއްވަނަ ވަރި ވަރިއަކަށް ވޭތޯ ޝައްކުވާ ބޭފުޅުން. އެހެން މި ވަރަށް ބޮޑު އޮޅުންބޮޅުމެއް ދީނުގަ ކައިވެނި ލައްވާފަނީ ނަސްލު ހިމާޔަތް ކުރުމަށްޓަކާ. އެހެން މިފަދަ އޮޅުންބޮޅުމެއްގެ ތެރެއަކަށް އަޅުގަނޑުމެން ނުވަނުން ރަނގަޅީ. އިނގޭތޯ އަޅުގަނޑު ދެން މި ކިޔާދެނީ އެކަން ދީނުގަ އޮންނަ ހަމަ އެ ޞަރީޙަ ޢިބާރާތުން ވަރިކޮށްފިނަމަ ވަރިވާނެ ކަމަކާ އަޅުވާފަ ބުނި ކަމުގައި ވިޔަސް. އަދި ކަމަކާ އަޅުވާ ބުނެއްޖެ ކަމުގަ ނަމަ އަނބުރާ އެބަސް ރުޖޫޢަ ވެސް ނުކުރެވޭނެ. މިސާލަކަށް ގެއިން ބޭރަށް އެންމެ ފިޔަވަޅެއް އެޅިޔަސް އެހެރީ ތިހިރީ ވަރިކޮށްފަ ބުނެއްޖެ ނަމަ ދެން ފަހުން އޯކޭ ދެން އެ ބަސް އަނބުރާ ގެނެސީމަ އެހެން ބަހެއް ނުއެއް ގެނެވޭނެ. އޭގެ މާނައަކީ އަނބިމީހާ ދިމާ ތިހިރީ ވަރިކޮށްފައޭ ބުނެފަ ދެން ނުބުނާނެ ސޮރީ އަނބުރާ ގެނައީމެކޭ. އެހެންވީމަ ކަމަކާ އަޅުވާފަ ވެސް ދެން ނުބުނެވޭނެ. އެކަން އަނެއް ކޮށްފިނަމަ އަނބިމީހާ ވަރިވެގެން ދާނެ. އެ ބަސް ދޫކޮށްލުމުން އަނބުރާ ނުގެނެވޭނެ. އެހެންވެއްޖެ މިސާލަކަށް ކޮބާ އެ ހާލަތަކީ މިސާލަކަށް އެހެން ބުނެވުނީމަ އެއީ ގޯހެއްކަން އެނގިގެން ދެން ކޮބާބާ އޭގެ އަނެކަތި އެ ބުނި ނުބުނި ކަމަށް ވާނެ ހެއްޔޭ؟ ކިހިނެއްހޭ؟ ނުބުނި ކަމަކަށް ނުވާނެ. އެހެން މި ދެންނެވި ޙަދީޘްފުޅުގަ އަންނަނީ ސަމާސާއަށް ބުންޏަސް ސީރިއަސްކޮށް ބުންޏަސް ތިން ކަމެއްގަ ދީނީ ގޮތުން ބަލާނީ އެއީ ސީރިއަސް ބަހެއްގެ ގޮތުގައި. އޭގެ މާނައަކީ ސީދާ ސާފުކޮށް ތިހިރީ ވަރިކޮށްފައޭ ނުވަތަ ތި އަނބެއް ނޫނޭ އަނބިމީހާ ދެން ބުނެފިނަމަ، ނުވަތަ ކަމަކާ އަޅުވާ ބުނި ނަމަވެސް ދެން އެ ނުބުނާ ބަހަކަށް ނުހެދޭނެ. ދެން މާފް ކުރެވިދާނެ. އެއީ ކޮބާތޯ؟ އެއީ ޢިއްދާގެ ތެރޭގަ އެއްވަނަ ވަރިޔާ ދެވަނަ ވަރީގެ ޢިއްދާ ހަމަވުން ކުރިން ކައިވެނި ރުޖޫޢަ ކުރެވިދާނެ. އެކަމް އެވެސް ދެން ކުޅިވަރަކަށް ނުހަދާށޭ. ޝޭ ވަރަށް އަނެއްކާލަ ސީރިއަސް މައްސަލައެއް ދެން ތި އަޅުގަނޑުމެން ވަރަށް އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނަވެސް މައްސަލައެއް ތިކަހަލަ ކަންކަމަކީ. ދެން ޝޭ އަސްލު މައުޟޫޢަށް ޖެހިލާނަން ދެން. މީގެން އަޅުގަނޑުމެންނަށް ކޮންމެސް ފައިދާއެއް ލިބޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. މައުޟޫޢުގަ ޝޭ އަޅުގަނޑުމެން މިއަދު މި ހިތަށް އެރީ މި ފަހަކަށް އައިސް ރާއްޖޭގަ މާލޭގަ ވަރަށް ގިނަވެއްޖެ މި މަކަރު ހަދައިގެން ނުވަތަ އޮޅުވާލައިގެން މީހުންގެ އަތުން ފައިސާ ނެގުމުގެ މައްސަލަ. މީގެ ތެރޭގަ ފޯނު ކޯލާ، މި ބައެއް މީހުން ދިމާވެގެންނާ، މި ޖޮބް އިންޓަވިއުތަކުގެ، ވަޒީފާގެ ހާލަތުގަޔާ، މި ބޭންކް ސިސްޓަމްގެ ތެރެއިންނާ، ޖަލު ތެރެއިންނާ، މި ވަރަށް ގިނަ ސްކޭމްތައް އެބަ ޖައްސާ. ދެން ހަމަ އޭގެ އިތުރަށް މި އަޅުގަނޑަކަށް މާގިނަ މީގެ ނަންތަކެއް ވެސް ނޭނގެ މި ފަހުން މި ކޮންނަމެއްތޯ ކީ މި. ސްކޭމިންނާ ފިޝިންނާ ދޯ؟ ޕޮންޒީ ކަންނޭ ކޮންމެސް އެކަހަލަ ޕޮންޒީ ސްކީމްތަކާ، ޕިރަމިޑް ސްކީމްތަކާ، ދެން އެކި ނަންނަމުގަ ހަމަ ވާހަކަ ހަމަ އޮޅުވާލައިގެން މި މަކަރާ މިދިޔަ ހަފްތާ ތެރޭގަ އަނެއް ޕޮލިހުން ބަޔާނެއް ވެސް ނެރެފައި ޖެމްކިއު ކިޔާ ސްކީމެއްގެ ވާހަކަ. ސްކީމްތަކުގެ ވާހަކަ. އެއީ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ސުވާލު ކުރަމުން ދިޔަ މި ޖެމްކިއުއަކީ ރަނގަޅު އެއްޗެއްބާއޭ. އޭގެ ކުރިން އާ އެއްކަލަ ޓްރޭޑިންގެ ވާހަކަ، ޓްރޭޑިންގެ އެކި ޕްލެޓްފޯމްތައް އެބަހުރި. ކަހަލަ އެއްޗެއް ކަންނޭނގެ މި ޖެމްކިއުއަކީ. ދެން އޭގެ ބަޔާން ވެސް އެބައޮތް ނެރެފަ. ޖެމްކިއުގަ ބޮޑަށް މި ވާގޮތަކީ މި އިންވެސްޓް ކުރީމަ އޭއައި ތްރޫކޮށް މި ދައްކަނީ ދެން މި އިންވެސްޓްމަންޓުން ފައިދާ ލިބޭ ކަމަށް އެއްޗެއް. އެކަމް ހަގީގަތަކީ އޭގެއިން އަސްލު އިންވެސްޓްމަންޓުން އެއްވެސް ފައިދާއެއް ލިބޭ އެކަހަލަ ކަމެއް ވާ އެއްޗެއް ނޫން. ހަމަ ޕިރަމިޑް ސްކީމެއް ގޮތަށް ހިނގާ އެއްޗެކޭ. އެކަމް ފެންނަ މީހާއަށް އޭއައި ތްރޫކޮށް މި ދައްކައިދެނީ މި އިންވެސްޓްމަންޓަކުން ލިބޭ ފައިދާއެއް ކަމަށް. އެހެންވެއްޖެ ދެން ކޮބާ ޕިރަމިޑް ސްކީމެކޭ މި ބުނަނީ؟ ޕިރަމިޑް ސްކީމަކަށް މި ވަނީ މިސާލަކަށް، ޝޭހު މިސާލަކަށް ލާރި ލަނީ އިންވެސްޓް ކުރަނީ މީހެއް ގޮތަށް. ދެން އޭނަ މި ބުނަނީ އަދި އިތުރު މީހުން މިސާލަކަށް ހޯދަދޭށޭ ޝޭހުގެ ފަރާތުން ވިޔަސް. ދެން ޝޭހުގެ ދަށުން އަންނާނެ އިތުރު ދެ މީހުން، ތިން މީހުން، މިހެން ދަމުން ދަމުން ގޮސް ޕިރަމިޑެއް މި ފޯމް ވަނީ. ޕިރަމިޑެއް ގޮތަށް މި އިންނަނީ. އެ ދެން އިތުރުވާ މީހުން މި ލާ ފައިސާއިން ޝޭހަށް އަނބުރާ މި ލިބެނީ. އޭގެ މާނައަކީ އެ ސްކީމްގަ ބައިވެރިވާ ކޮންމެ މީހަކު އެހެން މީހަކު އަނެކަށް ގެންނަން ހޯދަން ދޭން ޖެހޭނެ ވާހަކަ. އޭނަގެ ފަރާތުން ހޯދާ މީހުންގެ ލާރި އަނބުރާ މި މީހާ މި ލިބެނީ. އަސްލު ހަގީގަތުގަ އެއްވެސް އިންވެސްޓްމަންޓެއް އެއްވެސް އިތުރު އެއްޗެއް ނުހިނގާ ވާހަކައަކީ. ހަމަ އެހެން މީހުންގެ ލާރި އަނެއް މީހާ މި ދެމުން ދެމުން ޕާސްވަމުން ޕާސްވަމުން މިދަނީ. ހަމަ ވަކި ހިސާބަކުން އޭތި ހުއްޓޭނެ. ހުއްޓޭނެ. އެ ޗެނަލްއާ ހިސާބުން މި ބޮޑަށް ފަޅާ އަރަނީ އަސްލު އެ ލެވެލްގަ. މީގަ އަދި މި ހަމަ ތިބުނާ އެޕްގަ މި ބައެއް ބޭފުޅުން ބުނަމުން އަންނަނީ ހަމަ ނޫނެކޭ ނެގޭ ލާރި ހަމަ ލިބޭ އިނގޭ. ދެން ހަމަ ވަރަށް ޕްރޫފް ވެސް ކޮށްދީފަ އެބަހުރި ޝޭހު. މީގަ މިސާލަކަށް މިލަނީ 100 ޑޮލަރު. އޭނަ އިންވެސްޓު މި ކުރަނީ 100 ޑޮލަރު. ދެން އޭނަ އެ ލީމާ އޭނަ އޭގެ ބަދަލުގަ އޭގެ ދެގުނަ ތިންގުނަ އެބަ ލިބޭ. ދެން އޭތި އެބަ އިނދޭ ފެންނަ އޭނަ ލިބޭ ވަރު. މި އަނެއްހެން ބުނަންޏާ ޓެޕް އެއްކޮށްލަނީ ކަންނޭނގެ ޑެއިލީ. އެކަހަލަ ކޮންމެސް ގޮތެއް ކަންނޭނގެ. އަޅުގަނޑުވެސް މާބޮޑަކަށް އޭގެ ތަފްސީލެއް ނޭނގެ. ދެން ކޮންމެއަކަސް އޭނަ އެ ލާރި އެބަ އަޅާ ފުރަތަމަ. ލާރި އަޅައިގެން ވަކި ހިސާބަކުން އެއްކަލަ އިންސާނުން ވީމަ އެކެ މި ކެސީނޯތަކުގެސް މި އޮންނަނީ ޖުވާކުޅުމުގެސް އޭނަ ލާރި އަޅާފަ އެއްފަހަރު ލިބުނީމަ އެ ލިބުން އެއްޗަށް ދިމާކޮށްފަ އެ ދެން ތިމަންނަ ލާނީ މިފަހަރު ބޮޑުކޮށް. ބޮޑުކޮށްނޭ. ކުރިން ފަހަރު ލީ އަނެއް 15 ހާހެއް، މިފަހަރު ލާނީ 25 ހާހެއް. އޭރަށް އޭތި އަދި ޑަބަލް ވާންނުންހޭ. އެހެން ދެތިން ބުރަކު މީގަ ހަމަ މި އެބަ އަޅުވާ، އަޅުވާފަ ފަހު ބުރުގަ އެއީ ކޮން ބުރެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެހެން އިނދެފަ ކުއްލިއަކަށް އޭނަގެ އެއްކަލަ އެކައުންޓަށް އޭނަ އިންވެސްޓް ކުރި، އޭނަ އެއަށް ހޭދަ ކުރި ލާރި ޔާ އެކީގަ މުޅި އޭނަގެ ޔޫޒަރ އެއްކޮށް ބްލޮކްވެ، އޭނަ އެއްވެސް އެއްޗެއް ނުނެގޭ މިވަނީ. އެހެންވީމަ ކޮބައިތޯއޭ މިސާލަކަށް މީ ސްކޭމްއަކަށް ނުވާނެތޯއޭ ނޫނީ ދީނީ ގޮތުން ވެސް މީ ކިހިނެއް ވާނެ ކަމެއްތޯ މީ ޖުވާގެ ތެރެއަށް އެބަ ވަދޭތޯއޭ މީ؟ ޝިފާ، މީގަ ހަމަ ދީނީ މި މައުޟޫގަ މީގަ އެބައޮތް މުހިއްމު ދެ ނުކުތާއެއް އިނގޭތޯ. އެކަމް އޭގެ ކުރިއަށް މި ޖެމްކިއުއާ ބެހޭގޮތުން ގިނަ ބޭފުޅުން ސުވާލު ކުރަމުން ދިޔަ އަޅުގަނޑު ވެސް އެޔަށް އެ ދިރާސާކޮށް، އޭގެ މައުލޫމާތު ހާމަކުރަމުން ދިޔަ ބައެއް ބޭފުޅުންގެ އެއްޗެއް އަޅުގަނޑު ބަލާލިން. އޭގެ ތެރޭގަ ޖެމްކިއު ނުވަތަ ޖީއެމްސީސީ އެއްތޯ އެކަހަލަ އެކި ކޯޑު ނަންތަކެއް މި ބޭނުންކުރަނީ. އެމީހުންގެ ވެބްސައިޓް ވެސް އިނގޭތޯ. އެމީހުންގެ ވެބްސައިޓް ވެސް ރަސްމީ ވެބްސައިޓެއް ނޫން. މުޅިން ވެސް ވެބްސައިޓަށް މިރަރ ސައިޓެއް. ކޮންމެސް އެހެން ސައިޓަކުން ވަދެގެން އެއަށް ދެވޭ ގޮތަށް ހަފްތާއިން ދެ ހަފްތާއިން އެމީހުން އެތައް ބައިވަރު ވެބްސައިޓްތަކެއް ބަދަލުކުރަމުން. އޭގެ މާނައަކީ އެމީހުން އެ ވެބްސައިޓްތައް ހޯސްޓް ކުރާ ފަރާތުން ވެސް އެމީހުންގެ މަކަރާ ހީލަތް ފްރޯޑްކަން އިނގޭތީވެ އޭތި އެބަ ބަންދު ކުރޭ. މީ އެއްކަމެއް. ދެން އޭގެ ލިސްޓު ވެސް އަޅުގަނޑަށް ފެނުނު ސޯޝަލް މީޑިއާގަ ހަމަ ދިވެހިރާއްޖޭގެ ޕޯސްޓެއްގެ ތެރޭގަ. މިހިރީނު މި މީހުން ހަފްތާއަކުން ދެ ހަފްތާ ބޭނުން ކުރިހާ ވެބްސައިޓު. ހަރުދާ އެކައްޗެއް ނޫރޭ. އެމީހުންގެ މަކަރު ހީލަތް ހަދާ ބަޔަކަށް އެނގޭތީވެ އޭތި ބްލޮކް ކޮށްލާ ވާހަކަ. އިނގޭތޯ؟ ހަމަ އެއާއެކު މި ގުޅުއްވާ ބޭފުޅުން ވިދާޅުވަނީ މީ ވިޔަފާރިއެކޭ. އަޅުގަނޑު ހަނދާން ކުރަންވީ ކަމަކީ، ﷲ ތަޢާލާ ވަނީ ވިޔަފާރި ޙަލާލް ކުރައްވާ. وأحل الله البيع. ޤުރްއާނުގަ ވަޙީ ކުރަނީ ވިޔަފާރި ޙަލާލް ކުރައްވާ. އެހެންވީމަ ޙަލާލު ވިޔަފާރިއެއް ދީނުގަ ކަނޑައެޅިފާ މިންގަނޑު ތެރޭގަ ނޫނީ ނުހުންނާނެ. އެހެންވީމަ އެއްކަމަކީ ފައިސާ މިދަނީ. އިނގޭތޯ؟ ފައިސާ އަޅުގަނޑު މިގެންގުޅޭ ދިވެހި ރުފިޔާ ވިޔަސް، ޑޮލަރު ވިޔަސް، ޔޫއެސްޑީ ވިޔަސް، ޔޫރޯ ވިޔަސް، މީގެ ކޮންމެ އެއްޗަކީ ވެސް އޭގެ މަނިޓަރީ ވެލިއުއެއް ރަނުން ނުވަތަ ރިހިން ކުރެވޭ އެއްޗެއް. އޭގެ މާނައަކީ ފައިސާއަކީ ވެސް އޭގަ ރިބާ ހިމެނޭނެ އެއްޗެކޭ. އެއީ ފައިސާ ގަނެ ވިއްކާނަމަ. އަޅުގަނޑު ފިހާރައަކަށް ގޮސް ފުށް ކިލޯއެއް ގަތީމަ އަޅުގަނޑު ފައިސާއަށް ފައިސާއެއް ނޫން މިގަންނަނީކީ. ފައިސާއަށް މުދާ މިގަންނަނީ. އެކަމަ އަޅުގަނޑު މިސާލަކަށް 100 ރުފިޔާ ދީފަ އެއަށްވާ ޑޮލަރު ގަންނަ ނަމަ، އެއަށް ލިބޭނީ ކޮންމެސް ސެންޓެއް ކަންނޭނގެ. އެއީ މިއަދު 10 ޑޮލަރު ވަރު ލިބޭނީ ވެސް 160އަކަށް ރުފިޔާ. އެހެންވީމަ، އެ ޑޮލަރު އަނބުރާ ގަންނަންޏާމުން އަތުން އަތަށް އެ މުއާމަލާތް ހިނގަންޖެހޭ. އެ ރިބަވީ ބާވަތެއްގަ ވެއްޖެނަމަ، އެއްބާވަތް އެއް ބާވަތަށް މިސާލަކަށް ރަން ރަނަށް ބަދަލު ކުރާނަމަ، ބަރުދަން ވެސް އެއްވަރު ވާންޖެހޭނެ. 10 ޑޮލަރަށް 10 ޑޮލަރު ބަދަލު ކުރަން ޖެހޭނެ. 10 ޑޮލަރަށް 20 ޑޮލަރު ނަގަންޏާ އެއީ ރިބާ. ހަމަ އޭގެ އިތުރުން މިއަދު 10 ޑޮލަރު ވިއްކީމަ މާދަމާ އޭގެ ފައިސާ ދެންޏާ އެއީ ވެސް ރިބާ. މިސާލަކަށް މީހަކު ޑޮލަރު ވިއްކަނީ ނުވަތަ ޑޮލަރު އެހެން މީހަކަށް ގަނެފަ ދެނީ. އެހެން މި ބުނަނީ މިހާރު ދިވެހި ރުފިޔާ ދީފިއްޔާމު އެއް މަސް ފަހުން ތިމަންނަ ޑޮލަރު ދޭނަމޭ. ގަނެ ވިއްކުމުގެ މުއާމަލާތެއް. އޭގެ ތެރޭގަ ހިމެނޭ ރާއްޖޭގެ ބައެއް މަސް ބޭރުކުރި ފަރާތްތައް ނުވަތަ އެނޫން ވެސް ވިޔަފާރި ފަރާތްތައް ބުނާނެ މިހާރު ފައިސާ ދީފިއްޔާމު މި ޝިޕްމަންޓް ބޭރުކޮށްލީމަ ލިބޭ ޑޮލަރުން ޑޮލަރު އަދާ ކުރާނަމޭ. މިހާރު ރުފިޔާ ދިނީ. އެ ވާނީ ރިބާޔަށޭ އަޅުގަނޑު އޭރުގެސް މި ދަންނަވަނީ. އެހެންވީމަ މި ޖެމްކިއު ކިޔަސް، އަދި އެނޫން ފޮރެކްސް ޓްރޭޑިންއެއް ވިޔަސް، ފައިސާ މުއާމަލާތް ކުރަންޏާމުން ރިއަލް ޓައިމް ޓްރާންސެކްޝަނެއް ހިނގަން ޖެހޭނެ. އެހެންވީމަ ރަން ރިހި އޮންލައިންކޮށް ގަތުމުގަ ވެސް ދީނީ ގޮތުން އަންނާނެ ރިބަވީ މުއާމަލާތުގެ މައްސަލައެއް. އަޅުގަނޑުމެން އެއަށް އެޓެންޑްވެ ހައްލު ކުރަން ޖެހޭނެ ކޮންމެސް އުސޫލެއް އޭގަ ކަނޑައަޅަން ޖެހޭ. އަނެއް ކަމަކީ، އިންޓަނޭޝަނަލް ގިނަ ތަންތަނަށް އަޅުގަނޑުމެން އިންވެސްޓް ކުރާ. އަޅުގަނޑު ނުދަންނަވަން މި ޕޮންޒީ މަކަރު ފޭކު ތަންތަނަށް އިންވެސްޓް ކުރުމުގެ ވާހަކަ. ހުއްދަ ތަންތަނަށް އިންވެސްޓް ކުރާ މިދެންނެވި އަސްލު ރަނގަޅު ވެލިއު ހުރި ނުވަތަ އަސްލު އެ ބަޔަކު ރެޕްރެޒެންޓް ކުރާ ކޮމްޕެނީއަކަށް އަޅުގަނޑުމެން އިންވެސްޓް ކުރިޔަސް އަޅުގަނޑުމެންގެ ޒިންމާއެއް އެބައޮތޭ ބަލަން އެމީހުންގެ ވިޔަފާރި ބިނާވެފަ ހުރީ ހަލާލު ކަންތައްތަކެއްގެ މައްޗަށްތޯ. ނައިޓް ކްލަބްތަކަށްތޯ އެމީހުން ހަރަދު ކުރަނީ. ބަނގުރަލާ އޫރުމަހަށްތޯ އެމީހުން ހަރަދު ކުރަނީ. ނުވަތަ ވިޔާނުދާ ފާހިޝް އަމަލުތައް މަސްތުވާތަކެތި ވިއްކަންތޯ ހަރަދު ކުރަނީ. މިކަންކަން ވެސް އަޅުގަނޑުމެން ބަލަން ޖެހޭ. އެހެންވީމަ މީގަ އެބަހުރި ވަރަށް ބޮޑު ވިސްނުންތަކެއް. އަނެއް ކަމަކީ ދަންނަވަންތޯ ވާހަކައެއް. މީ އަޅުގަނޑުމެން ފައިސާ ހޯދަން ކުރާ މަސައްކަތެއް. އެހެންވީމަ ހަލާލު ރަނގަޅު ތަކެތި އަޅުގަނޑުމެން ހޯދަން ޖެހޭނެ. އެ ވެގެން ނުވާނެ ސިޔާސީ ގޮތުން އަޅުގަނޑުމެން ބަޔަކަށް އިނގިލި ދިއްކުރަން ދައްކާ ވާހަކައެއް ވެފަ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް އަޅުގަނޑުމެން އެކަމުގެ އެއްވެސް ކަމެއް ނުކުރާނަމަ، ރާހަތެއް ނެންނަމަ، އަޅުގަނޑުމެން ވެސް ވާނެ އެފަދަ ބަޔަކަށް. އެހެން މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ކުރީގެ ރައީސުންނާ، އޭގެ ކުރީގެ ރައީސުންނާ، މިހާރުގެ ރައީސުންނާ އެންމެންނަށްވެސް ފައިސާގެ މުއާމަލާތްތަކުގެ މަކަރާ ހީލަތާ، ވައްކަމާ، ޗޯރާ، މި ހުރިހާ އެއްޗެއް އެންމެން އެންމެންނަށް ކިޔަމުން މިދަނީ. އިނގޭތޯ؟ އެހެންވީމަ، އެއީ އަޅުގަނޑުމެން ބަޔަކާ ދިމާލަށް މަކަރު ހަދަނީއޭ، ދޮގު ހަދަނީއޭ، ވައްކަން ކުރަނީއޭ ކިޔާ ހުއްޓާލާ އަޅުގަނޑުމެން ހަމަ އެ މުއާމަލާތް ކުރަންޏާ ކޮބާތޯ؟ އެހެން އެއްގޮތަކީ އަޅުގަނޑުމެން ދޫ ރައްކާތެރިކޮށް، އަނެއްކަމަކީ އަޅުގަނޑުމެންވެސް މިތިބީ އެ ހާލަތު. ވަރަށް ވިސްނަން ޖެހޭ ކަމެކޭ އަޅުގަނޑުމެން އަމިއްލައަށް ވެސް. ޝޭޚް ދެން ހަމަ ތި ފާހަގަކުރެއްވި މި ބައެއް ބޭފުޅުން ބުނެފާނެ މި ފައިސާގެ މުއާމަލާތެއް ނޫނޭ ތިމަންނަ ބޭނުން ކުރަނީ ކްރިޕްޓޯ ކަރަންސީއެއް. މި އަޅުގަނޑު ހަނދާންވާގޮތުން ޖެމްކިއުގަ ބޭނުން ކުރަނީ ޔޫއެސްޑީޓީ ކަންނޭނގެ ދޯ. ކްރިޕްޓޯ ކަރަންސީއެއް މި. އެހެންވީމަ މި އަސްލު ފައިސާއެއް ނޫނެއްނޫންހޭ، މި ޑިޖިޓަލް ކަރަންސީއެކޭ، މައްސަލައެއް ނެތެއްނޫންހޭ. އެކަމް ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހަމަ ކްރިޕްޓޯ ކަރަންސީއަކަސް އަދި ޑިޖިޓަލް އެހެން ކަހަލަ ފައިސާއެއް ވިޔަސް އޭތި ގަނެވޭނީ ހަމަ ހަގީގީ އަސްލު ފައިސާއިންނޭ ވާހަކައަކީ. މިސާލަކަށް ކްރިޕްޓޯ ކަރަންސީ ޔޫއެސް ޑޮލަރު ނޫނޭ ދިވެހި ރުފިޔާއިން ވެސް އޭތިންނޭ ގަނެވޭނެ. އެހެންވީމަ ހަމަ ކޮންމެ ނަމެއް ކިޔަސް އަޅުގަނޑުމެން ހަމަ ފައިސާ ބޭނުންކޮށްގެންނޭ މި އިންވެސްޓު ކުރާނީ. އެހެންވީމަ ޝޭޚް ތި ދެންނެވިހެން ފައިސާގެ ހުކުމުގެ ތެރެއިން ހަމަ އެއްޗެއް ވެސް ވަންނާނެ ނޫންތޯ އެ؟ މި އަނެއްކާ ޝޭޚް ވަރަށް ބޮޑު މައްސަލައެއް ދެއްތޯ މި ލާރި ހޯދުމުގެ މި ދާއިރާއަކީ. ކޮންމެ ކޮންމެ ގޮތަކަށް ދެން އަޅުގަނޑުމެން ހަމަ ކޮންމެ މީހަކުވެސް ބަލާނީ ހަމަ އީޒީ ވޭ، އީޒީ މަނީ. ވަރަށް ޑެސްޕަރޭޓު ވެފަ މި ހުންނަނީ ލާރި. އެ ހާލަތުގަ އެންމެންވެސް މި ތިބެނީ. އެއީ އަބަދުވެސް އިންސާނުން އުޅޭނެ ހާލަތު. އެކަން ދުވަހަކު އަރައިވެސް ނުގަންނާނެ. އެކަމް އެހެނޭ ކިޔާފަ އަޅުގަނޑުމެން އެ އީޒީ ގޮތަށް ލާރި ހޯދުމުގަ އުޅެން ހަދާ ގިނަ ފަހަރު ހަމަ ގެއްލުމެއް މިވަނީ. ތި ކަހަލަ ސްކޭމްތަކުގަ ޖެހި ކަހަލަ ކަންކަމުގަ. ދިވެހިބަހުގަ ބުނާ މުހާވަރެއް އެބައޮވޭ އެއްކަލަ ރަންބިސް އަޅާ ކުކުޅު. އޭތި ބިހުގަ، ބަނޑުގައި ހުރިހާ ބިހެއް އެއްފަހަރާ ހޯދަން ކަތިލާލީމަ އޭތި މަރުވެގެން ދާ ވާހަކަ. މި ދެން އެނޮލޮޖީ، މިސާލެއް މި އިނގޭތޯ. އެކަމަކުވެސް އަސްލަކީ އަޅުގަނޑުމެން އެއްފަހަރުން ބޮޑު މުއްސަނދިކަމެއް ހޯދަން އުޅެގެން ލިބޭހާ ލަނޑު. އަނެއްކާ އަޅުގަނޑަކަށް ދެން މި މައުޟޫގަ އެއްވެސް މައުލޫމާތު މިދެންނެވީ، އޭގެ ހަގީގީ މައުލޫމާތުތަކެއް ނުވަތަ ޚަބަރުތަކެއް ފެނިފައެއް ނެތް. އެކަމް ހިނގާފާނެ ކަމެއް ކަމުގައި މި ހައިލައިޓް ކޮށްލަނީ. މި ބައެއް މީހުން ސޯޝަލް މީޑިއާގަ ބުނެފަ އެބަހުރި މިތަންތަނަށް އިންވެސްޓް ކޮށްފަ ހުރި މީހުންނަށް ލާރި ނުލިބިގެން، އެކަމުގެ ހިތާމަޔާ އެމީހުންނަށް ލިބެމުން ދިޔަ ޑިޕްރެޝަންގަ އަމިއްލައަށް މަރުވާ ވާހަކަ. އެހެން ހިނގާފަ އެބަހުރި. އަޅުގަނޑަކަށް ނެތޭ އޭގެ އަސްލު ސައްހަ މައުލޫމާތު ލިބިފަ. އެކަމަކުވެސް އެކަމް ވާހަކަ އެކަމް އަމިއްލައަށް މަރުވި މީހެއް. އެކަމަކު ނުވެ ނުދާނެ ކަމެއް އިނގޭތޯ. މިހާވަރު ނަފްސުގެ ތާގެސް ހަމަ އެބަހުރި ބޭރު ގައުމުތައް ލަންކާގެސް ހަމަ އިންޑިއާގެސް އެބަހުރި އަޅުގަނޑުމެން ދަންނަ ބައެއް ހަމަ މީހުން ކިޔާދީފަ އެބަހުރި. މަގުމަތި ވެފަ ތިބޭ މީހުން ދައްކާފަވެސް އެބަހުރި ބުނެފަ އޭނަ އެއް އަތް ބުރިކޮށްލާފަ ހުރި މީހުން ފެނިވެސް ކިހިނެއްވެފަ ހުރި މީހުން. ދަންނަ މީހުން އެއީ އެއްބަޔަކު އަނެއްބަޔަކަށް ބުނަނީ އޭނަ ކެސިނޯއަކަށް ނޫނީ ޖުވާ ކުޅެން ގޮއްސަ ދަރައިގެން އޭނަ އަތުގަ ހުރި ހުރިހާ ލާރިއެއް އޭނަ ހަރަދުކޮށްގެން އެއްފަހަރު އޭނަ ފައިދާވި. ވީމަ ދެވަނަ ދުވަހު މީނަ މިދިޔަ ގޭގެ ރަޖިސްޓްރީއާ ހުރިހާ އެއްޗެއް ވިއްކާލާފަ ބޮޑު އަދަދަކުން ހިފައިގެން އެއަށްވުރެ ބޮޑު އަދަދެއް ހޯދުމުގެ ނިޔަތުގަ. ގޮސްގެން މީނަގެ މުޅި އާއިލާ ހަލާކުވެ، ދިރިއުޅުން ބަނގުރޫޓުވެ، އެ ހިސާބަށް ދިޔަމަ އޭނަ އެކަމުގެ ހިތާމައިގަ މަރުވާން ވެސް ނުކެރި، އޭނަ ކުރި ކަމަކީ އެއް އަތް ބުރިކޮށްލީ. އޭގެ ފަހުން އޭނަ އިންނަނީ އެތާގެ އެ ބުނާ ކަސީނޯއެއްގެ ބުޑުގަ އޭނަ އިންނަނީ އެބަ. މި އަނެއްކާ ޝޭހު ހައިރާންވާ ތަންކޮޅަކީ މި ވާހަކަ އަޅުގަނޑަށް ކިޔައިދިނީ އަނެއް މުސްލިމެއް ވެސް ނޫން. ކްރިސްޓިއަނެއް. ލަންކާގެ މީހެއް. އޭނަ މި ވާހަކަ ކިޔައިދިނީ. އޭނަ ބުނީ މި ތިމަންނަމެން ވެސް މި ދީނުގަ ދެން މި ހުންނަނީ އަސްލު މަނާ ކަންކަމޭ. ދެން ކިހިނެއް ކުރާނެ މި ގައުމުގަ މިކަންކަން ކުރަން ހުއްދަ ދީފަ އޮތީމަ ދެން ޖެހެނީއޭ މިކަން. އެމަ އަސްލު ހަގީގަތުގަ އޭގެން އަޅުގަނޑަށް ވަރަށް ބައިވަރު މި ފިލާވަޅުތަކެއް އެބަ ލިބޭ. އެ އޮތޯރިޓީ ލެވެލްއުން ވެސް މިކަންކަން ދޫކޮށްލާފަ އޮތްޖިއްޔާމު އާއްމުންގެ ތެރެއިން އެންމެން ހޭލުންތެރިއެއް ނޫނޭ މިކަހަލަ ކަންކަމުގެ. އެ މި ބުނާހެން އިންސާނުން ވީމަ އަބަދުވެސް ފައިސާއަށް ޖެހިފައޭ މި އޮންނަނީ. އެހެންވީމަ އެ ދޮރު ހުޅުވިފަ އިނުން އޭގެ ޒާތުގަވެސް އެ އޮތީ މުޖުތަމަޢަށް ގެއްލުންވާ ކަމެއްގެ ގޮތުގައި. ޝިފާ، މި އަނެއް މި ޖެމްކިއުއާ ބެހޭ ގޮތުން ދިވެހި ފުލުހުންނާ ސީއެމްޑީއާ ގުޅިގެން ނެރުނު ބަޔާން ނެރުނީމަ އަޅުގަނޑު އޭގެ އަނެއް އޮންލައިން ޚަބަރުތަކުގަ ހުރި ކޮމެންޓްތައް ކިޔާލި. ބައެއް މީހުން ބުނަނީ އެވެނި ބައެއް މާ ކޮރަޕްޓޭ، ދިވެހި ފުލުހުން މާ ކޮރަޕްޓޭ، މިވެނި ބައެއް ބެންކުން ވާހަކަ އެ ދޯ އަޅުގަނޑު އަބަދުވެސް ދައްކާ ވާހަކަ. މީގެ ނުކުތާއަކީ އެ ބުނާ ބަޔަކު ކޮރަޕްޓް އިއްޔޯ އަޅުގަނޑު އެކަން އެއަށް ހުކުމެއް ކުރަނީކީ ނޫން. އެކަމަކު ބަޔަކު ކޮރަޕްޓް ވުން، ބަޔަކު ގޯސްވުން އަޅުގަނޑުމެންނަށް އެކަން ހުއްދަވާ ސަބަބެއް އެއީ. އަބަދުވެސް އަޅުގަނޑުމެން ދައްކާ ވާހަކަ މިހެން އަޖޫދު މި. އަބަދުވެސް ހަމަ މުޖްތަމަޢު ތެރޭގަ ހަމަ ޝޭހު ތިބުނާހެން މި ކަމެއްގެ ވާހަކަ ބަޔާން ކޮށްދިނީމަ މުޅިން އެހެން ފާފަތަކެއްގެ ވާހަކަ ނޫން، އެހެން ބަޔަކު ކުރާ ކަމެއްގެ ވާހަކަ ބަޔާން ކޮށްދިން. އޭގެ ޒާތުގައި އަޅުމެން ކުރާ ކަންތައް ހުއްދަވާނެ އެއްވެސް ސަބަބެއް ނޫން އެއީކީ ހަމަ ޝޭހު ދެން. ދެން އަނެއްކާ އަނެއް ދެންމެގަ ޝިފާ ތި ފާހަގަކޮށްލި ކެސިނޯއަކާ ޖުވާ ކުޅޭ ވާހަކަ އިނގޭތޯ. އެއީ ހަމަ އަސްލު ރިއަލް އެޑިކްޝަންއެއް އޭގަ އަންނަ ކަމެއް. އެއީ އެކަން އަޅުގަނޑުމެންނަށް މި އެނގެނީ ކީރިތި ޤުރުއާނުން. އިނގޭތޯ. އަޅުގަނޑުމެން އެހެން އެއްޗެއް ބަލާކަށް ނުވެސް ޖެހޭ. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރަނީ، يسألونك عن الخمر والميسر. ކަލޭގެފާނާ އެބައިމީހުން ސުވާލު ކުރާނެ ބަނގުރަލާ އަދި ޖުވާ ކުޅުމާ ބެހޭގޮތުން. ތަފާތު ދެކަމެއް. ބަނގުރަލާ އަދި އެނޫން މަސްތުވާ އެއްޗެއްގެ ވާހަކައެއް ނޫން އަންނަނީ. ގެނެވުނުސް ދާދާ އެކަމަކު. ބަނގުރަލާ އެއްކޮށް މިސާލަކަށް އަފިހޫނު ކައިގެން ނުވަތަ ނޫނީ ވައްކަމުގެ ވާހަކަވެސް ގެންނަން ވީނުންތޯ؟ އެކަމް މި އަންނަ ބަނގުރަލާ އެކުގަ އެ ބަނގުރަލުގެ އަނެއް އަޚުގެ ވާހަކަ. އެ ގުޅުން އޮތް ދޭތި. ގުޅުން. އަނެއްކާ އެ އާޔަތުގަ އިނގޭތޯ އެނޫން އާޔަތްތަކުގަ ހަމަ ބަނގުރަލާ މަސްތުވާތަކެތި މި އަނެއް ޖުވާގެ ވާހަކަ އެބަ އާދޭ. އެކަމް މި އާޔަތުގަ ވަޙީ ކުރަން ޖަވާބުގަ ﷲ ތަޢާލާ ކަލޭފާނަށް އެބައިމީހުން އެ ސުވާލު ކުރުމުން ޖަވާބު ދެއްވާށޭ، قل فيهما إثم، އޭގަ ވޭ ބޮޑު ފާފައެއް. ومنافع للناس، މީސްތަކުން ހުރި މަންފާތައް، ވިޔަފާރި މަންފާއެއް ފަހަރެއްގަ ވެދާނެ. މި ޖެމްކިއުގެ ބައިވެރި މީހުންނަށް ވެސް އެއްފަހަރު ދެފަހަރު ލާރިކޮޅެއް ލިބި، އެ މި ޒަމާނުގަ މި އަޖުވަދުމެން މި ކިޔާ ޕިޝިން ދެއްތޯ؟ ފިޝިން. ފިޝިން. PHIS. އެހެން ހަމަ އެފް އަކުރުގެ ސައުންޑް އަންނަ. ސައުންޑް އާދެ، އާދެ. މި ފިޝިން، އެ ފިޝިންގެ މާނަ މި އަންނަނީ ހަމަ މާނަވީ ގޮތުން. ހަމަ މާނަވީ ގޮތަށް ލައްބަ ހަމަ އެ ހަމަ މާނައަކީ އެއްކޮޅެއް ލާފަ. އެއްކޮޅެއް ލާފަ ހަމަ އެއްލަނީ. އެއްލީމަ ދެން ގަތިއްޔާ ގަތީ ނުގަތިއްޔާ ވާހަކައަކީ. އަސްލު އޭގަ މި ވާގޮތަކީ އަސްލު މި އޮތޯރިޓީއެއްގެ މި ނަމުގަ އަނެއް ބުނަންޏާ އެ ކަމަށް އަނެއް މި ކީ ބުނަނީ އެ ވުޖޫދުގަ އޮތް އޮތޯރިޓީއެއްގެ ނަމުގަ މި ހަމަ މެސެޖެއް ނޫނީ އަސްލު ވަރަށް ރީތިކޮށް އީމެއިލްއެއް އެސްއެމްއެސްއެއް ކާއެއްޗެއް ފޮނުވުން. މިސާލަކަށް އަޅުމެންނަށް މި ލިބެނީތާ މި ޕިކް ޕޯސްޓުގެ ނަމުގަ ލިންކުތަކާ އެއްޗެއް. މި ގޮތަށް ހަމަ މި ލިބޭނީ. އެ ބޭނުންވަނީ އެއްލާފަ ދެން އެއްކޮޅުގަ ގަނޭތޯ ބަލަން. ދެން ގަނެފިއްޔާ ދީ ހަމަ މީހާގެ ދުވަސް. އަނެއްކާ ދެން ތިބުނެ މި ހަނދާންވޭ އަޅުގަނޑަށް ވެސް މީގެ ދެ ދުވަސް ކުރިން އައިސް މެސެޖެއް. މި މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަންގެ ނަމުގަ އިނގޭތޯ. ޕޯސްޓުން އެއްޗެއް ނަގާ. ޕޯސްޓުގެ އިން އެއްޗަކަށް މިހާރު ފައިސާ ނުދައްކައިފިއްޔާމު އެ އެއްޗެއް ޑެލިވަރ ނުވާނެ ކިޔާ މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަންގެ ނަން އިންނަނީ. އާގެ މި ލެވެލްގަ މިކަންކަން ކުރާއިރުވެސް އަޅުގަނޑުމެންނަށް ބައެއް ބޭފުޅުންނަށް ދެން އެ ދެރަ މައްސަލަ ބަލާނުލެވޭ އެ ކޯޗެއްތޯ ކިޔަން އައިސް އިންނަ މެސެޖުގެ ސަބަބުން ތިމަންނަ މި އޯޑަރު ކޮށްފަ ހުރި އެއްޗިހި މި ޑިލޭ ވާނެ ހަމަ ފިތާލަނީ. ފިތާލާ ހިސާބުން އޭނަގެ ހުރިހާ ފޯނުގެ ހުރިހާ އެއްޗެއް ހެކްކޮށް، އެކައުންޓު ގޮސް އަނެއްކާ މިކާ ބައިވަރު ކަންކަން ވޭ. ޝިފާ ހަމަ އަޅުގަނޑަށް މި މަކަރާ ހީލަތުން މީހުންގެ ރުފިޔާ ފައިސާ ހޯދުމުގެ ވާހަކަ ދައްކާއިރުގަ، ރާއްޖޭގެ އެއްކަމަކީ އަންނަ ކޯލްތައް. އިނގޭތޯ؟ ބައެއް ކޯލްތައް ހުރި ބައެއް މީހުން އާނ އޭގެ އޯޑިއޯ ރިކޯޑު ކޮށްފަ ޔޫޓިއުބަށް ލާފަ ވެސް. އިނގޭތޯ؟ ހަމަ އެއާއެކު މިދިޔަ ހަފްތާ ތެރޭގަ ޝިފާ ތީ މީގެ ދެތިން ދުވަހުގެ ވާހަކަ ކިޔާދޭ. މިދިޔަ ހަފްތާ ތެރޭގަ އެބައާދޭ އިނގޭތޯ މި ބައެއް ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކަށް މިސާލަކަށް މި ޓެލެގްރާމް އެއްޗަށް އެބައާދޭ މި މީސްމީހުންގެ އެކައުންޓް ހެކްކޮށްގެން އަންނަ މެސެޖެއް. ހައި، ތިބޭފުޅާގެ މެސެޖެއް މި އަނެއް ފޮޓޯތަކެއް މި ވެބްސައިޓެއްގަ ހުންނާނެ. ދެން އަޅުގަނޑު ހަމަ އޭތި އެހެން މީހުންނަށް ވެސް ކިޔާދޭންށާ އެކު އޮފީސް ތެރޭ އަޅުގަނޑު އެއަށް މި ކްލިކް ކޮށްލަނީ. ކްލިކް ކޮށްލީމަ މި ދަނީ ޓެލެގްރާމް ރިސެޓް ކުރާ ޕޭޖަށް. އިނގޭތޯ؟ ދިޔައިމަ އަންނަނީ އަމިއްލަ މެއިލް އެޑްރެހާ ފޯން ނަންބަރާ ޖަހަން، ފޯން ނަންބަރު ޖެހީމަ ކޯޑު. ކޯޑު ޖަހައިން ނޫނީ އެކަން ނުދޭ. އޭގެ މާނަޔަކީ ހަމަ ލިންކަށް ކްލިކް ކޮށްލާއިރަކަށް ޓެލެގްރާމް އަދި ރިސެޓެއް ވެސް ނުވޭ. އެކަމަކު ޓެލެގްރާމް ރިސެޓް ވެފަ އެބަ ހުއްޓޭ ހަމަ އަޅުގަނޑު ދަންނަވާނީ ތަންކޮޅެއް ހަމަ މުޖްތަމަޢުގެ ހޭލުންތެރި ހަމަ ރޯފިލާތި ބައެއް ބޭފުޅުން އެކަމުގެ ތެރެއަށް ވަދެވޭ އެބަ. ދެން މީ ހަމަ އެކި ބޭފުޅުންނަށް އެކި ގޮތަށް ވިސްނޭނެ ކަމަށް އަޅުގަނޑުމެން މިއަދު ވަރަށް ހޭލުންތެރިވާން ޖެހޭ އެބަ. ބަލަމާ ހިނގާ ޝިފާ، މިހާރު މި އައިސްގެން މިއުޅޭ އޭއައި އިނގޭތޯ، އާޓިފިޝަލް އިންޓެލިޖެންސް. މިއާ އެއްކޮށް މީހުންގެ ފޮޓޯ އެބަ ހެދޭ، ވީޑިއޯ އެބަ ހެދޭ، އަޑު އެބަ ހެދޭ. އެހެންވީމަ ހުރިހާ ކަމެއް ކުރޭ އެބަ. އެގަހު ކޭލެއް މިގަހު ކޭލެއް ނޭނގެ. ހަނގުރާމަ މަތީގެ ބައެއް ވީޑިއޯތަކާ މި އީރާނު އިޒްރޭލު ހަނގުރާމައިގެ އެ މަންޒަރުތައް ހުންނަނީ ހަމަ ހަދާފަ ހުރި މަންޒަރުތައް. މިއަދު އަޅުގަނޑު ވެސް ރައްޓެއްސެއް ހަމަ ދައްކާލާ ބުނީ މި ވަރަށް ވަރުގަދަ ހަމަލާ އެބަ ދޭ އީރާނު. މި ކިޔާފަ ދެއްކި ވީޑިއޯއެއްގަ މި އިންނަނީ ގޭމިންގެ ހަމަ ވީޑިއޯ ކޮޅެއް ހަމަ. ވީޑިއޯ ކޮޅެއް މި އިންނަނީ ހަމަ މުޅި އޭތި. ދެން ހަމަ ދެން އެ ވަރަށް ދެން ނަގައި ނުގަނެވޭނެ. ދެން ބައެއް ފަހަރު އަޅުގަނޑުމެން މި ތިބެނީ އަސްލު ފަލަސްތީނުގެ މައްސަލައިގަވެސް އެތަނަށް ހަމަލާ ދޭން އިންތިހާޔަށް ބޭނުން ވެފަ ހުންނާތީ. އެހެންވީމަ އެ އަސްލަށް ވާން ވެސް ހަމަ އަޅުގަނޑުމެން އެދޭ ވަރުގެ ކަމެއް ވީމަ އެހެން ވަނީ. އެކަމަކު ދެން ހަގީގަތް ވާނެ ހަގީގަތަށް، ގޭމް ވާނެ ގޭމަށް، އަސްލު ހަމަލާ ދިން ކަމެއް ނުދޭ ކަމެއް ދޭ ވަރެއް ވެސް ނޭނގެ. މިވަރަށް ކަންކަމުގެ ސްކޭމްއާ އޮޅުވާލުމާ މި އޮންނަނީ މި އަޅުގަނޑުމެންގެ ފޯނާ ސޯޝަލް މީޑިއާ ހުރިހާ ހިސާބެއްގަ. ޝިފާ، ދެން ހަމަ މި ހަމަ ބައެއް ފަހަރު އަޅުމެންނަށް ފެންނަ ބެންކުގެ ނަމުގަ އެބަ މެސެޖްތައް ފޮނުވާ. ދެން އަނެއް އެ ލިންކަށް ފިތާލީމަސް ފެންނާނެ ހަމަ ބެންކުގެ އެ އިންނަ ޕޭމެންޓު ޕޭޖު، މިސާލަކަށް ކާޑުގެ މި ޕޭމެންޓް ގޭޓްވޭ ފެންނާނެ ވަރަށް ރީއްޗަށް. އެކަމް އެ ހުޅުވާލާފަ އަޅުމެން އެބަޖެހޭ ބަލާލަން އަސްލުވެސް ހަމަ ބެންކް އޮފް މޯލްޑިވްސްގެ މި އަނެކެތި މި ޔޫއާރްއެލް ތޯ މި ވާހަކަ، ބެންކް އޮފް މޯލްޑިވްސްގެ ޕޭޖް ތޯ. ބައެއް ފިޝިންގ ބޭނުންކުރާ ކަމަކީ، ބެންކް އޮފް މޯލްޑިވްސްގެ މި އިންނަ މިސާލަކަށް މި bankofmaldives.com.mv ކަން އަޅުމެން މި އޭގެ ހަމަ ކުޑަ ކުޑަ ލެޓާއެއް ޗޭންޖް ކޮށްލާނެ. ކުޑަ ކުޑަ ޓައިޕޯއެއް އިންނާ ޗޭންޖް ކޮށްލާނެ. މިސާލަކަށް މޯލްޑިވްސް އިންތަނަށް އިންނާނެ މޯލްޑިވް ޖަހާފަ ވެސް. އެ ކަހަލަ ކުދި ކުދި ޗޭންޖަސްތައް ލައިގެން ހަމަ އެ ބެންކް އޮފް މޯލްޑިވްސްގެ ޕޭޖް ހަމަ ހުރި ގޮތަށް އެބަ ޕޭޖް ހަދާލާފަ އެބަ ދޭ. ދެން ބަލާ މީހާ އެހާ ބޮޑަކަށް ނޭނގޭނެ. އެކަމް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ރައްކާތެރިވާން ޖެހޭ މިކަމުގަ އެބަ. ޝޭހް، މިހާރު ދެން މީގެ މިހާރު ޕްރޮގްރާމް ނިންމާލާ ގަޑި ކައިރިވީމަ މިހާރު އަޅުގަނޑުމެން މިކަންކަމަށް ހޭލުންތެރިވުމުގަ ދުނިޔެވީ ގޮތުން ވެސް ކަންކަން ރޯފިލާ އެބަ ޖެހޭ. އަދި އޭގެ އިތުރުން ދީނީ ގޮތުން ކަންކަން، މިސާލަކަށް މިކަން ކުރާނެސް ކޮންމެސް ބައެއްތަ؟ އެހެން ނޫން. އަޅުގަނޑުމެންގެ ތެރެއިންނާ އަދި އަޅުގަނޑުމެންނަށް މުހިންމުވާނެ ދިވެހިރާއްޖޭގެ އަޅުގަނޑުމެންގެ ދިވެހިން މިކަންކަމަށް ހޭލުންތެރިވެ މިކަންކަމުގެ ހުރި ނުރައްކާ ދެނެގަނެ. ދީނީ ގޮތުން މިސާލަކަށް އޭނާގެ އެތެރެ ހައްޓަށް ލާ އެ މި ފައިސާ، އެ ހަރާމް ގޮތުގައި ހޯދެވި ފައިސާޔާ މެދު ރައްކާތެރިވާން ކޮބައިތޯ ދީނީ ގޮތުން ކިހާވަރަކަށްތޯ މިކަންކަމަށް ސަމާލުވާން އަންގާފަ މިއޮތީ؟ ބަލަމާ ހިނގާ ޝިފާ، ސީދާ ތި ފާހަގަކޮށްލި ކާ ވާހަކަ. ރިބާ ކެއުން ހަރާމް. ﷲ ތަޢާލާ ޤުރްއާނުގަ ولا تأكلوا الربا. ރިބާ ނުކާށޭ. ނުކާށޭ. އޭގެ މާނައެއް ނޫން ގޯތި ގެދޮރު އަޅާ ކަންކަން ކުރެވިދާނެކޭ. ދެން ހަމަ އެއާއެކު އިނގޭތޯ މިހާރު އަޅުގަނޑު މި ދައްކަނީ އެ އަންނަ ލިންކު ރަނގަޅުތޯ ބެލުން. އިނގޭތޯ އަޅުގަނޑުމެންގެ ދުލުން ބުނާ އެއްޗެހި އެއީ އަޅުގަނޑުމެން ތެދު ބަހަކަށް ހަދަން ޖެހޭ. ހަމައެކަނި ސިޔާސީ ވާހަކަ ދައްކާލާ ނިންމާ ނުލާ. ﷲ ތަޢާލާ ވަޙީކުރަނީ إن السمع والبصر والفؤاد. ހަމަކަށަވަރުން އިވުމާ، ފެނުމާ، ހިތާ މިތަކެތި كل أولئك كان عنه مسؤولا. އެ ހުރިހާ ތަކެއްޗާ މެދު އޭނާ އެއާ ސުވާލު ކުރޭނެ، މަސްއޫލުވެރި ވާންޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކުރާ ކަމެއްގަ ވެއްޖެ ނަމަ އަޅުގަނޑުމެން ޒިންމާ ވާންޖެހޭ. އެހެންވީމަ ބަޔަކު މީހުން ފަތުރާ ކޮންމެ އެއްޗެއް ގޮތްނޭނގޭ އެއްޗެއް އަޅުގަނޑުމެން ފަތުރަން ވެސް މި ޒަމާނުގަ ޖެހޭނެ. ވިސްނަން، ޤުރުއާންގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ ފާސިޤަކު ޚަބަރަކާގެން އައިސް ނަމަ އެ ބަޔާންކޮށް ޗެކް ކުރާށޭ. ޤުރުއާންގަ މިކަން އަންގަވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއަދު ލިބޭ ކޮންމެ ޚަބަރަކީ ވަރަށް ފަސޭހައިން ވާހަކަތައް މި ފަތުރާދެން ސޯޝަލް މީޑިއާގަ. ކާކު ފޮނުވާ ކޮން ޚަބަރެއްކަން ވެސް ނޭނގެ. އަދި ކޮން ފާސިޤަކުތޯ ވެސް އެނގޭނީ ކާކު ބުނި ވާހަކައެއްކަން. އޮރިޖިނަލް ނޭނގެ ނޫން. އެހެންވީމަ ނޭނގޭ ކޮންމެ އެއްޗެއް އަޅުގަނޑުމެން ފަތުރުމާ، އެޔަށް ވަނުމާ، އެއީ ވަރަށް ދީނުގެ މަނާ ކަމެއް. ހަމަ މިއާ އެއްކޮށް އިނގޭތޯ؟ ފަހު ޒަމާނުގަ ޤިޔާމަތުގެ ކުރިން އަންނާނެ މި سنوات خداعات، ޙަދީޘްފުޅުގަ އަންނަނީ. އޭގެ މާނަ ކެހިވެރި އަހަރުތަކެއް. އެ އަހަރުތައް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިފަކުރަނީ ކެހިވެރި އަހަރުތަކެއް. އަހަރުތަކުގަ ތެދުވެރިޔާގެ ބަސް މީހުން ދޮގު ކުރާނެ، ދޮގުވެރިޔާއަކީ ތެދުވެރިއެއްކަމުގަ ބަލާނެ. ޚިޔާނާތްތެރިޔާއަކީ އަމާނާތްތެރިއެއްކަމުގަ ބަލާ، އަމާނާތްތެރިޔާއަކީ ޚިޔާނާތްތެރިއެއްކަމުގަ ވާނެ ޒަމާނެއް އަންނާނެ. މިއަދު އެހެން މި ވަނީ. ސީދާ ހަމަ ޙަދީޘް އޮތް ގޮތަށް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހުރިހާ މުޖުތަމަޢެއްގެ. ރާއްޖޭގެ ހާލަތަށް ބެލިޔަސް އަދި ދުނިޔޭގެ އެހެން މަޝްރަޙުތަކަށް ބެލިޔަސް އެކި އެކި ޕްލެޓްފޯމްތަކުގަ ހަމަ ބޮޑެތި ކޯޓް ފަޓުލޫނު ލައިގެން ހަމަ ޓައި އަޅައިގެން ވަރަށް ޕްރޮފެޝަނަލް މީހުން ގޮތަށް މި އެކި އެކި ޔޫއެންއާ ޔުނިސެފްއާ އަނެކެއްޗަކާ އަނެކެއްޗަކާ ހަދާ ހަމަ ދުނިޔޭގަ ހިންގާލާ ޖަރީމާތައް މިއޮތީ އެންމެންގެ ލޯ ކުރިމަތީ ފެންނަ ދެއްތޯ ޝޭޚް. މީ ހަމަ އޮޅުވާލުން ޝޭޚް ދެންމެ ތި ފާހަގަކުރި ޙަދީޘް ބަސްފުޅުގަ ތި އައިސް އޮތް ގޮތަށް އަޅުގަނޑުމެންނަށް ހަމަ ރެޔާ ދުވާ ސާފުވާހެން އެހާ ކްލިއަރކޮށް މިއޮންނަނީ މިކަންކަން އިނގޭށޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިކަންކަމަށް ހަމަ ހޭލުންތެރިވުން ހަމަ ލާޒިމް. އެހެންނޫންތޯ ޝޭޚް؟ ޝޭޚް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ދެއްވި ވަގުތާ އަދި ދެއްވި މައުލޫމާތަށް ނަސޭހަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ﷲ ހެޔޮ ޖަޒާ ދެއްވާށި. ޝިފާ ދެން ހަމަ ނިންމާލަން ކުރިން. އާދެ. ނިންމާލަން ކުރިން އަޅުގަނޑު ހަމަ މި ބެލުންތެރިންނަށް ހަމަ މި ކަމުގެ ނުރައްކާ ހަމަ ބަޔާންކޮށްލުމުގެ ހަމަ މި ފަހުން މި ފުލުހުންގެ އިދާރާއިން މި ބައިވެރިވި ގާތްގަނޑަކަށް ހަތް ގައުމެއްގެ މި ފުލުހުން ބައިވެރިވެގެން ހިނގި މި އޮޕަރޭޝަނެއްގެ ވާހަކަ އެބަ ހަމަ ޕަބްލިޝް ކޮށްލާ އެ ވާހަކަ އަޅުގަނޑު ހަމަ ކިޔާލަދޭން ބޭނުން. ގާތްގަނޑަކަށް އެއްމަސް ދުވަހުގެ މުއްދަތަކަށް ހިނގި މި އޮޕަރޭޝަނެއް މި ހަމައެކަނި ރާއްޖޭގެ ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން ރާއްޖޭގަ 199 ސްކޭމް ކޭސަސް ރިޕޯޓް ކޮށްފަ. އިނގޭތަ؟ މި ހަމައެކަނި ރިޕޯޓެޑް ވަރު. ދެން މީގެ ތެރެއިން މި ސްކޭމްގަ 2.91 މިލިއަން ރުފިޔާ ގެއްލިފަ. 2.91 މިލިއަން ރުފިޔާ ދިވެހި ރާއްޖޭގަ އެކަނި މިއަދު. އިނގޭތަ؟ ދެން އަނެއް މީގަ ވާގޮތުން ރާއްޖޭގަ އެންމެ ރަނގަޅު ރިކަވަރީ ރޭޓެއް މީނީ އެއީ 21%. އެއީ އެކަމަކު ގާތްގަނޑަކަށް 640,000 ރުފިޔާ ރިކަވަރ ކުރެވިފަ މީނީ މި ސްކޭމް ގެއްލުނު. އެހެންވީމަ އަޅުމެން އަސްލު ވިސްނާލަން އެބަ ޖެހޭ ކޮން ކަމަކަށްތޯ، ކީއް ކުރަންތޯ، މި ރަންބިސް އަޅާ ކުކުޅު އަޅުމެންނަށް މިހެނެއް ނުލިބޭނެކަން ހަމަ. ރަން އެއްބިސް އެޅީމަ ދެން ކުކުޅު ފަޅާލައިގެން ހުރިހާ ބިހެއް ނެގުމުގެ ވިސްނުން ދޫކޮށްލާށޭ އެހެންނު. އެއީ އެއްފަހަރާ މުއްސަނދިވުމުގެ އަނެކެއް. ހަމަ މަސައްކަތްކޮށްގެން ކުރެވުނު ވަރަކަށް ﷲ އަށް ދުޢާކޮށްގެން ހެޔޮ މަގުގަ ހުއްދަ މިންވަރުގަ އޭނައަށް ދީފައި މިންވަރަށް ރުހިގެން ދިރިއުޅުން ކުރިއަށް ގެންދާށޭ. އެހެންނު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ވަގުތަށްވެސް ހަމަ ދެއްވި ނަސޭހަތަށްވެސް. جزاكم الله خيرا. ހުރިހާ ބެލުންތެރިންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމުން ފައިދާހުރި ވާހަކަތަކެއް ލިބިއްޖެކަމުގެ އުއްމީދުގަ ވަކިވެލަން. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް، 29 މިނިޓް.